హాయ్ హలో ఎవ్రీవన్ గుడ్ మార్నింగ్ వెల్కమ్ టు అవర్ ఛానల్ ఐఎమ్ జావలి. ఎలా ఉన్నారు అందరూ? ఐ హోప్ మీరు అందరు చాలా బాగున్నారు అనుకుంటున్నాను. ఈరోజు కూడా ఒక మంచి యూస్ఫుల్ వీడియో అనమాట. సో లేట్ చేయకుండా మన వీడియోలోకి వెళ్ళిపోదాం. సో ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ అయితే చేసుకోండి. సో వీడియో ఏంటంటే చూస్తున్నారు కదా, అక్కడ వాషింగ్ మిషన్ కనిపిస్తుంది. సో ఈరోజు మనం వాషింగ్ మిషన్ క్లీనింగ్ గురించి ఎలా చేయాలి, వాషింగ్ మిషన్ క్లీనింగ్ అనేది మనం ఈ వీడియోలో చూసేద్దాం. ఏంటంటే ముందుగా నేనైతే ఇక్కడ విమ్ లిక్విడ్ని స్క్రబ్ తీసుకున్నాను. సో కొత్త వాషింగ్ మిషన్లో అయితే స్క్రబ్బర్ అయితే యూజ్ చేయకండి. ఇది నేను క్లీన్ చేయక ఒక 6 months అవుతుంది. సో అంత పట్టేసి ఉంటుంది కాబట్టి నేనైతే స్క్రబ్బర్ యూజ్ చేశాను, తొందరగా అయిపోవాలని చెప్పి. నార్మల్గా క్లాత్ తోటి ఇలా అంటే కూడా వచ్చేస్తుంది, కానీ అంత బాగా రాదు, కొంచెం స్మెల్ వస్తుంది అనమాట. సో విమ్ లిక్విడ్ అయితే ఫ్రెష్గా ఉంటుందని చెప్పి కొంచెం మంచి లెమన్ ఫ్లేవర్ వస్తుంది, వాషింగ్ మిషన్ స్మెల్ కూడా పోతుందని చెప్పి ఇక్కడ స్క్రబ్బర్ యూజ్ చేశాను. నేను యూజ్ చేసినట్లయితే కొత్త వాషింగ్ మిషన్లకి యూజ్ చేయకండి ప్లీజ్. సో ఇది చూడండి, ఆ గ్యాస్కెట్కి మొత్తం ఆ లోడ్ గ్యాస్కెట్కి మాత్రం చాలా పట్టేసింది ఇలా. సో అదంతా పోవాలని చెప్పి స్క్రబ్బర్ అయితే యూజ్ చేశాను. కొంచెం ఒక 1-2 drops ఆఫ్ లిక్విడ్ వేసేసి నీట్గా, కొంచెం వెట్ ఉండాలి స్క్రబ్బర్ ఆల్వేస్. మనకు తెలియంది ఏముంది, స్క్రబ్బర్ గురించి చెప్పాలా. సో మంచిగా నీట్గా స్క్రబ్ చేసుకోండి, గట్టిగా అయితే చేయొద్దు ప్లీజ్, కొంచెం మెల్లగానే స్మూత్గానే ఉండాలి స్క్రబ్బర్ కూడా. సో మరి ఎందుకు స్క్రబ్బర్ యూజ్ చేయడం అంటే, లేదు నార్మల్ దానికంటే మనం స్క్రబ్బర్ యూజ్ చేసినప్పుడు మంచిగా క్లీన్ అవుతుంది. సో ఇంకా విమ్ లిక్విడ్ వేసాం కదా, స్మెల్ కూడా బాగా వస్తుందని చెప్పేసి యూజ్ చేశాను. మీకు నచ్చితే యూజ్ చేయండి, లేకపోతే స్కిప్ కూడా చేయొచ్చు. డైరెక్ట్ వెట్ క్లాత్ తోటి కూడా మనం క్లీన్ చేసుకోవచ్చు. నేను స్క్రబ్బింగ్ చేసిన తర్వాత నీట్గా మొత్తం లోడ్కి, బయట గ్యాస్కెట్కి, లోపల గ్యాస్కెట్కి మంచిగా స్క్రబ్ చేసిన తర్వాత నేను వాటర్లో క్లాత్ని వెట్ చేసి మళ్ళీ ఒకసారి క్లీన్ చేసేసాను. సో దట్ నాకు అనేది నీట్గా క్లీన్ అయిపోయింది. ఆ వాషింగ్ మిషన్ నుండి వచ్చే స్మెల్ కూడా పోయిందనమాట. సో ఏంటంటే ఈ వాషింగ్ మిషన్స్ నుండి మనకి ఎప్పుడు ఒక విషయం ఏంటంటే, ఎప్పుడు డోర్ అయితే క్లోజ్ చేసి ఉంచొద్దు. ఆ క్లోజ్ చేస్తే ఆ స్మెల్కి మొత్తం ఆ స్మెల్ అంతా పట్టేస్తుంది, బట్టలు కూడా అంత మంచిగా క్లీన్ అయితే కావు. మనం ఇట్లా ఎవ్రీ టైం క్లీన్ చేసుకున్నట్లయితే మిషన్ అనేది కొత్తగా ఎప్పట్లానే ఉంటుంది. సో మనకి ఫ్రెష్ స్మెల్ అయితే వస్తుంది. నాదైతే ఇది 4-5 years కింద ఉంది. 4-5 years ఎప్పటిదో 4-5 years కంటే ఎక్కువనే అవుతుంది. బట్ ఇప్పటికి కూడా కొత్త దానిలానే అది వర్క్ చేస్తుంది. సో నీట్గా క్లీన్ చేసుకున్నాను, పైన కూడా వేసుకొని క్లీన్ చేసుకున్నాను. సో అదంతా మీ ఇష్టం అండి, బట్ నాకు అలా క్లీన్ చేసుకోవాలనిపించి క్లీన్ చేశాను. చూడండి ఇక్కడ వెట్ క్లాత్, నెక్స్ట్ టైం స్క్రబ్బింగ్ తర్వాత మొత్తం వెట్ క్లాత్ తోటి నీట్గా క్లీన్ చేసేసాను. డర్టీ అయితే మంచిగా క్లీన్ అయిపోయింది, మంచి స్మెల్ కూడా చాలా బాగా వస్తుందన్నమాట. ఆర్డర్ అంతా బ్యాడ్ స్మెల్ అంతా పోయింది. చూడండి అలా అంతా వచ్చేస్తుంది. మనం ఒక మంచి క్లాత్ తీసేసుకున్నట్లయితే మనం ఎక్కడైతే స్క్రబ్ చేసుకున్నామో సో అక్కడ మొత్తం క్లీన్ చేసుకోవాలి. ఒక విషయం ఏంటంటే, మనకు వాషింగ్ మిషన్లో బట్టలు తెల్లగా కావట్లేదంటే ఖచ్చితంగా మీరు ఈ పని చేయాలి. సో కావట్లేదనే కాదు, ఎవ్రీ మంత్ చేస్తే మనకు ఆ ప్రాబ్లం అయితే ఉండదు. మోస్ట్ ఆఫ్ ద టైమ్ అయితే మాత్రం మనకు వైట్వి కొన్ని కలర్స్ ఇట్లా బ్లాక్ వస్తూ ఉంటుంది, క్లీన్ అయితే లేదు. మనం ఎన్ని డిటర్జెంట్స్ మార్చినా, లిక్విడ్స్ మార్చినా క్లీన్ కావట్లేదంటే డ్రమ్ ప్రాబ్లమే అనమాట. డ్రమ్కి అంతా డట్ పట్టేసి ఉంటే అవి క్లీన్ కాదు. సో మనం ఇట్లా ఎవ్రీ 1 monthకి ఒకసారి నీట్గా క్లీన్ చేసుకున్నట్లయితే మన వాషింగ్ మిషన్ కొత్తగా ఉంటుంది, మన బట్టలు కూడా చాలా కొత్తగా వస్తాయి. మన డిటర్జెంట్స్ ఏది వేసినా సో దట్ వాటికి యూజ్ ఉంటుంది అనమాట. మన కంఫర్ట్ వేసి, డిటర్జెంట్ వేసి, ఇంకా ఫ్రాగ్రెంట్ లిక్విడ్స్, ఈ లిక్విడ్స్ అన్నీ వేసినా కూడా మనం ఈ డ్రమ్ క్లీన్ చేసుకోకపోతే మాత్రం క్లాత్స్ అనేవి క్లీన్గా రావన్నమాట. సో ఎప్పటికప్పుడు ఒక 1 monthకి ఒక్కసారైనా, లేదు మీకు కుదరలేదు అట్లీస్ట్ 3 monthsకి, లేదు నాలాగా 6 monthsకి ఒకసారైనా మీరైతే క్లీన్ చేసుకోండి. అలా అయితే బాగుంటుంది. ఇక్కడైతే
ఇది మనం లిక్విడ్ వేసుకునేది, అది మొత్తం కూడా ట్రే తీసి క్లీన్ చేసుకోవచ్చు. బట్ నేనేం ట్రేనేం తీయలేదు, నార్మల్గానే ట్యాప్ కింద వేసి క్లీన్ చేశాను. మెయిన్గా కింద ఇప్పుడు చూపించినట్టు అక్కడ ఒక హోల్ ఉంటుంది, అది డ్రైన్. మనకు అక్కడ కాయిన్స్ కానీ ఊడిపోయిన బటన్స్ కానీ అన్నీ కలెక్ట్ అవుతుంటాయి, దాన్ని కూడా తీసి క్లీన్ చేసుకోవాలి. బ్రష్ తోటి నీట్గా క్లీన్ చేసేసుకొని వాటర్ తోటి కడిగేసి చూడండి అక్కడ ప్రెస్ చేసుకుంటే క్లీన్ అయిపోతుంది. దాన్ని కూడా అస్సలు మర్చిపోవద్దు. సో అది క్లోజ్ చేసుకుంటే అయిపోతుంది. ఇప్పుడు బయట అంతా క్లీన్ చేసేసాం, మరి లోపల క్లీనింగ్కి ఏంటంటే నేను ఇక్కడ వంట సోడాని ఒక 2 స్పూన్స్, పెద్ద 2 స్పూన్స్ యూజ్ చేశాను. సో 1-2 డ్రాప్స్ మనకి డిటర్జెంట్ లిక్విడ్ ఉంటుంది కదా, అది వేసేసి మనకి డ్రమ్ క్లీనింగ్ అని చెప్పి ఆప్షన్ ఉంటుంది. లేదు వాషింగ్ మిషన్లో మీకు ఆప్షన్ లేదంటే 30 మినిట్స్ నార్మల్గా రన్ చేయండి అది వేసేసి. సో నీట్గా డ్రమ్ కూడా బయట క్లీనింగ్ అయిపోయింది, లోపల కూడా డ్రమ్ అనేది క్లీన్ అయిపోతుంది. సో డ్రమ్ క్లీన్ తర్వాత వాషింగ్ మిషన్ చూడండి ఎంత తల మెరిసిపోతుందో, ఇప్పుడు కొత్త వాషింగ్ మిషన్లా ఉంది. మీరు దీని తర్వాత వాషింగ్ క్వాలిటీ కూడా చాలా బాగా పెరుగుతుంది. సో ఐ హోప్ యూ లైక్ దిస్ వీడియో. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.